이 선풍기 실험은 놀랍게도 자동차를 쉽게 운전할 수 있는 이유를 보여줍니다. 한쪽 선풍기가 회전하면 그 바람으로 오른쪽 선풍기도 돌기 시작하죠. 하지만 가운데 판을 넣는 순간 공기의 흐름이 끊기고 한쪽이 감속하기 시작합니다. 이 공기를 액체로 바꿔 생각하면 자동차가 부드럽게 출발할 수 있게 하는 유체 커플링이라는 기술의 기본 원리가 됩니다. 펌프에서 모터가 내부의 회전 날개를 고속으로 회전시켜 액체에 에너지를 전달하고, 액체는 파이프를 따라 흐르며 터빈을 회전시키죠. 터빈은 그 액체를 다시 반대쪽 날개로 돌려보내며 하나의 순환 루프를 만들어냅니다. 이 구조가 그대로 자동차의 오토매틱 변속기에 사용되면 토크 컨버터가 됩니다. 선풍기 두 대의 원리가 클러치 없이 액체로 동력을 전달하는 토크 컨버터가 되는 거죠.